నమస్తే ఫ్రెండ్స్. ఇగో దీన్ని చైనా బండి అనకపోతే ఏం బండి అంటారు? కొత్త బండి. మొన్ననే వారం 10 రోజులు అవుతుంది బండి ఇచ్చి. మా కంపెనీ వాడు కొత్త బండి ఇచ్చిండు. రాత్రి గోనని సింకులు పడ్డాయి. ఇగో లంజోడ్ పది బ్యాటరీ ఇగో చూసిరా, చాలు చేయగానే కిర్రు మన మొత్తుకుంటుంది. ఏం చేయమంటారు ఇప్పుడు? ఇక ఈ సపోర్ట్తో పని చేస్తుందా? మళ్ళా గ్యారేజ్ కోలేదు ఏంది, వైరింగ్ లోపల ఏమన్నా కార్బన్ వచ్చిందో మరి ఏం వచ్చిందో టచ్ అవుతుందో తెలియదు. ఫోన్ అని సింకులు వాడితే బండి పరిస్థితి ఇట్లున్నది. కొత్త బండి మళ్ళా తగ్గసగ్గన కాదు, బాగా రేట్ ఉంటది బండి. 125cc. జై హింద్.